내 꿈은 래퍼 아무거나 떠들어 본다 랩으로 내 랩은 최고 최고 랩이지 내 랩을 따라하면 넌 래퍼 내 랩을 따라하면 넌 카피캡 안녕하세요 내 꿈을 만들어 내 랩을 만들어 내 꿈을 만들어 오리온 혼자 랩한다 내 랩은 최고야 아 깜짝이야 야 오리온 혼자 뭐하냐 랩 연습하냐 에이 왜 놀리냐고 나 프리스타일 래퍼가 될 거야 래퍼래 요즘은 랩에 빠졌대요 오리온 프리스타일 잘하고 있었는데 왜 난리야 나는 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 양갈래 나는 래퍼를 꿈꾸지 나는 나는 양갈래 세계 최고 래퍼를 꿈꾸지 헷! 나는 래퍼가 꿈인데 너네들 내 랩 틀어볼래? 아마 기절할걸? 내 이름은 양갈래 나도 래퍼가 꿈이지 내 랩을 듣는다면 모두들 갑자기 헷! 헷! 놀라지 안녕하세요 뿌! 어? 양갈래? 너네 왜 싸우고 있냐 뿌! 싸우다니 오리온이 래퍼가 꿈이어서 꿈 이야기를 들어주고 있었지 요 왓썸 암 래퍼 래퍼? 나도 꿈이 래퍼인데 나 고등래퍼 나갈거야 나는 쇼미더머니 다음편에 바로 나갈거야 어? 랩 좀 하나봐? 좀 하지 그래도 나는 이기기 힘들걸? 나는 랩 맨날 연습하거든 나도거든? 한번 해볼래? 부터 뿌! 오 랩배틀 들어가나요? 지금부터 세계의 대결 랩배틀을 시작하겠습니다 세계적인 래퍼를 꿈꾼다 오리온 대 힙합신의 절대강자 양갈래 오리온 대 왓itious 선공을 누가 하시겠습니까? 제가 하겠습니다 좋아요 오 성공의 보리온 용감하게 나서줬습니다 내 꿈은 래퍼 네 꿈은 래퍼 아무거나 떠들어 본다 어뤵으로 내 꿈은 세계 최고 래퍼지 내 랩을 따라하면 넌 래퍼 내 랩을 따라하면 넌 카피캔 내 꿈을 만들어요 내 랩을 만들어 모두 다 흔들어 랩을 듣고 흔들어 내 몸에 언제나 비트가 흘러던 척 가만히 있을 수 있다면 해봐 내 피는 비트로 내 뼈는 가서로 랩으로 구성되어 있지 나의 운명은 래퍼가 되기 위한 나의 꿈의 여정 아무도 막지 못할 나의 랩의 가사 시비를 걸고 싶은 실력으로 붙어 그봤자 너는 나한테 안 될 테니 아무리 깎아 내리려고 노력해봐도 힘들 거야 내 실력은 짤리가 아니니 스크랩! 뿌이 뿌이 뿌이! 어허 젤리 버렸어 젤리 버렸어 띵롱! 정말 멋진 오리온의 성공이었습니다 뿌 뿌 내가 더 잘한다 뿌! 양갈래 후검입니다 레디 준비됐다 뿌 야 내 이름은 양갈래입니다 나도 래퍼가 꿈이지 내 랩을 듣는다면 모두들 갑자기 헷헷 놀라지 일상 전체가 그냥 랩 피아노까지도 랩해 그냥 랩을 헥헥헥 걸을 때도 헥헥헥 내 머리가 양갈래 그래서 내 이름이 양갈래 너 갈래 안 갈래 계속 돌려 안 놀려 라임 장난 아니야 이야기가 안 되지 이야기가 이야기가 안 되지 메인은 아니지만 없으면 절대로 안 되는 보석이지 약방에 감초 오마이비티에 감초 초등학교 때부터 감초 왔던 내 꿈을 키웠지 그래서 다들 인정하지 사랑스럽다고 내 홍조는 나만의 캐릭터에 어른이 되는 장단이 붙는다고 양날의 검이라고 어른들은 말하지 단점이 아닌 장점으로 숨어 해 보면 불수록 매력 터머리 마시스를 하면 되지 유행어 다래가 걸리면 핵 그게 유행어 일거수 일출쪽이 핫해 핫해 핫 아무도 나를 랩으로 이기지 못해 두 사람의 랩이 엄청납니다 뿌이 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 두 사람의 엄청난 랩 잘 들었고요 여러분 승리자가 누구일지 댓글로 투표해 주세요 오리온이 잘했다고 생각하시는 분은 오리온 양갈래가 잘했다고 생각하시는 분은 양갈래 지금 댓글로 알려주세요 와 나를 뽑아주라 캐캐캐 와 뿌 뿌 뿌을 뽑아라 핫 자자 다들 진정들 하시고요 오키님들이 주관적으로 뽑아주실 거니까 다들 걱정 마시고요 좋습니다 좋아 오늘도 신나게 랩 배틀하기 대성구 내 꿈은 래퍼 내 꿈은 래퍼 세계 최고 래퍼 내 꿈은 래퍼 내 꿈은 래퍼 내 꿈은 래퍼 좋아해요 그냥 하면 래퍼 카피해 여어 자 이런거야 리온이 쟤 뭐하니? 아 쟤 요즘 랩에 빠졌거든 그래서 래퍼 된다고 하던데? 뭐? 래퍼? 어 크크 또 뭐하나에 빠졌네 빠졌어 저러다간 말겠지 쇼미도 마니 해도 나간대 아우 머리야 못 말려 정말 근데 진짜 래퍼되면 돈 엄청 많이 버는데? 벌어봤자지? 아니야 유명해지면 진짜 부자돼 그러니? 랩을 만들어 여 내 꿈을 만들어 어 띔비를 만들어 어 아무도 내 꿈을 만들 수 없지 스컬? 암튼 뭘 하든 열심히 하고 있으면 좋은 거지 그래 멍 때리면서 가만히 있는 거보단 낫다 엄마 여기 있던데 초콜릿 못 봤어? 그거 어제 리온이가 먹던데? 뭐라고? 야 오리온! 야야야 엄마가 사줄게 지금 너가 먹고 싶은 것도 사가지고 와 감사합니다 아이스크림도 사와야지 그래 사와 먹고 싶은 거 다 사와 우리 아들 래퍼 되는 거 아니야? 죄송해요 내 랩을 만들어 본다 랩으로 내 랩을 만들어 본다 랩으로 초등학생이라고 무시하지 마세요 나는 쇼미 더 머니 나갈 거예요 저 하늘의 달처럼 수놓은 별처럼 환자기는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지적이는 새처럼 affairs 우리 슈퍼